আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমি অখন আছি সিকন্দরপুর। সিকন্দরপুর আছি, আমার পিছনে যে গেট দেওয়া, ইটা অইলো গিয়া মাদ্রাসা সিকন্দরপুর হযরত শাহ সিকন্দর রহমতুল্লাহ হাফিজিয়া দাখিল মাদ্রাসা। তো মাদ্রাসার সামনে আছি, দেখতাম আইছি মাদ্রাসা খুলা নি না কিতা, আর সিকন্দরপুর মাইজগাঁওর অবস্থা কিতা। যতটুকু দেখানি যায় অতটুকু দেখাইমু। আর উপরে দেখরা কিয়াত গরম। সকালে কিছুটা আবহাওয়া ভালা আছলো, মানে মেঘলা আছলো, যত সময় যায় তত রইদ বাড়ের। আর সাইকেল লই আইছি তো, ও আমার সাইকেল তো বাউনো, মাদ্রাসা বন্ধ। আমি এখন দেখাই মাদ্রাসা। মাদ্রাসা বন্ধ, অত বন্যার ছুটি, ছুটি দেওয়া অইছে, আর এখন খুলা অইছে না, তবে ইনশাল্লাহ অতি তাড়াতাড়ি মাদ্রাসা খুলা অইযিবো, কারণ পানি সব জাগা থাকি কমছে। আমাদের এখন পানি কমায়, আমার কৃষক ভাইয়েরা তারার জমি ঠিক করা, জমির যে ঘাসগুলা আছে, ঘাস টাস সব হরাইরা, তো খেত করার লাগি। ও চাচা, এখানে পানি কেমন ছিল বন্যার সময় এই রাস্তায়? সব পানি আছিল, এইটা ডুবাই গেছিল। সমুদ্র আপনার কত কোমর না হাঁটু? না, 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 এই যে। হাঁটু পর্যন্ত ছিল পানি। ও, মাদ্রাসার ভিতরে ঢুকছিল পানি? না, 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 মাদ্রাসা ঢুকছে না। ঢুকে নাই? কারণ বেইমানি করে লাভ নেই। হ্যাঁ, ঠিক আছে, বুঝতে পারছি। হালকা কয়দিন উঠিয়া, হ্যাঁ, আবার লামি গেছে। লামি গেছে। আর রাস্তায়ও এইরকম আছিল। বুঝছি, বুঝছি। ঢুকে ধরছে। সো ভিউয়ার্স, আমরা এখন যাইমু মাইজগাঁওর যে বাজার আছে, বাজারর আশপাশ দেখমু, বাজার দেখমু, বাজারর কি অবস্থা, বাজার কেমন জমে। সো লগে থাকউক্কা, আর কিতা কইতাম ভাই, আপনারা দেখরা কি জাত ঘাম, মানে জ্বালাইলার গরমে এক কথায়। ওই যে ওকা একবারে ভিজে উজ্জে ঘামে। সো লগে থাকউক্কা, গরিবর সাইকেল। সাইকেল দি 22 দিরাম, তো বুঝরা। একটা নিজর তেলে চলে, আর দ্বিতীয়ত উপরর গরম, সব মিলাইয়া আলহামদুলিল্লাহ। তো লগে থাকউক্কা, আর দেখউক্কা মাইজগাঁও। আমরা মাইজগাঁওর যে মাদ্রাসা আছে, হাফিজিয়া মাদ্রাসা, মাদ্রাসার সামন থাকি যাইরাম। এটা বিয়ার গেইটও দেখলাম, জানি না কার বিয়া। আরে ভাই, জুকে ধরে নি। সাইকেল চালাইয়া ভিডিও করা আসলে মজা আলাদা। আমরা মাইজগাঁও বাজারও আইছি, একটা নাম অইলো গিয়া সাইনবোর্ড বাজার, মেবি। সাইনবোর্ড তো এখনো খুলে, সো মনে হয় এটার নাম সাইনবোর্ড বাজার। আরে ভাই, চালান। ভিডিও করাত। ওটা মাইজগাঁও একটু ভিতরে হামাইরাম, মানে ভিতরটা তুইলা আনার চেষ্টা কররাম। ভিউয়ার্স, একটা বাড়ি দেখলাম, টিনর বাড়ি। আপনারা দেখাইলে বুঝবা যে বাড়ির যে টিনর যে নিচ সাইড আছে, বন্যার পানিয়ে একবারে খাইলিছে। দেখরা আপনারা, নিচ সাইড একবারে খাইলিছে পানিয়ে, বন্যার পানিয়ে। এখনো পানি রইছে, দুইও সাইডে পানি রইছে। ভাই, বাড়ির অবস্থা একবারে খারাপ, কেউ নাই, অবস্থা খারাপ দেখি এখনো কেউ আইছইন না, কারণ কেনে আওয়া এখন রিস্ক অইযিবো, কারণ যদি হালকা তুফান দেয় তাহলে শেষ, তুফান দিলে শেষ, একবারে উড়ে নিবোগি। এখনো তো সেইলা তুফান আর না, বা তুফান অইছে না এখনো। একটু সামনে যাই। তো ভিউয়ার্স, এই সাইডে আমি কোনোদিনও আইছি না, যেহেতু আমারও এলাকা, আমার পার্শ্ববর্তী গ্রাম। সেইটা আমার আওয়া একবারে কম অইছে, তবে আজকে আমি আইছি, পানি কমছে, পানির সময় আইতাম পারছি না, বিভিন্ন যায় ঝামেলা বিভিন্ন গেছি, ওই সাইডে আওয়া পড়ছে না। তো আজকে আইলাম দেখাত, আমিও দেখি, আপনারা দেখউক্কা যে কি অবস্থা। ওই একটা রাস্তা, ওই যাইরাম। ও, আমি যাইতে এক হাত দি ড্রাইভিং করা, এক হাত দি আপনার camera set up ঠিক করা আসলে বিশাল টাফ ব্যাপার, হেভি কষ্ট। রাস্তাও ভাঙ্গা। মাইজগাঁও ভিতরে একটা ব্রিজ, ব্রিজর উপরে দেখরা যে এখনো আশেপাশে পানি রইছে। ও ভাই, একটা রাস্তা, ওগু মেবি রাস্তা, আমি একবার গেছিলাম ও রাস্তা, আমাকে ও পার্শ্ববর্তী বাড়ি অকল, একদম পানি। আসলে ভিডিও করা ভীষণ কষ্ট অই যার এখন, ওই লাগি মাতাও যার না। উফ। কিন্তু যাই আমরা। ভিউয়ার্স, ইটা অইলো গি বাজারর সামন, সাইনবোর্ডো বাজার, বাজারর সামন একটা। দেখউক্কা, বন্যার পানিয়ে সামনর যে রাস্তা, পাকা রাস্তা, পিচ রাস্তা, বন্যার পানিয়ে ক্ষতি করছে, বাট ভাঙ্গিলিছে, সম্পূর্ণ ভাঙ্গা, আপনারা দেখা যায় ভাঙ্গা। সো, আমরা এখন আস্তে আস্তে যাইমুগি, আমরা সম্পূর্ণ রাস্তা দেখমু, সিকন্দরপুর স্কুল দেখমু। সো, একটু কষ্ট করি লগে থাকউক্কা, আমরার সিকন্দরপুর স্কুলো গিয়া দেখা যাইবো পরবর্তী কিতা করা যায়। আমি একটা ভিডিও দিছিলাম আপনারা, সিকন্দরপুর স্কুল মানুষ বন্যার সময় আশ্রয় নিছইন। সো, দেখমু, তারা আছইন কি না, তখন তারা লগে মাতমু, তারার বাড়ির খবর লইমু। ও, ওটা বিল্ডিং দেখা যায়, একটা লাগে high school, sorry, primary school, Maijgaon, পূবগাঁও ধরে একটা, সরি। যাই হোক, এটা সিকন্দরপুর প্রাইমারি স্কুল। আমার সাইকেলের ডাক আরম্ভ অই গেছে, কারণ রাস্তার যে ভাঙ্গা যে রাস্তা, রাস্তা মুখে ড্রাইভিং করা, তো সাইকেল লাগি হায়াত কমানি, সাইকেলর ডাক আইছে, গেনি গেনি ডাকের। ও, ভাঙ্গাত পড়ি গেল। ও, কিয়াত ভাঙ্গা ভাঙছে। ও, একাদি চালাইয়া কলতা পাস করি দিলাইছি, আলহামদুলিল্লাহ। পুরা পাক্কা ড্রাইভার। রাস্তা তো একবারে গেছে গি। সিকন্দরপুর ঢুকার যে রাস্তা, রাস্তা একবারে গেছে গি পানিয়ে। ইনো আছলো আপনার উরুয়াত পানি পর্যন্ত। আর একটা গাড়ি আর দেখি, ও গাড়িটা পাস দিলাইলে আমি পাক্কা driver. Yes, yes, yes. আমি শিখা গেছি, আমি শিখা গেছি সাইকেল চালানি। অইলো গিয়া স্কুল। আমরা আছি সিকন্দরপুর হাই স্কুলো। সো, এই হাই স্কুলো দূর থাকি দেখা যার যে এখনো যারা আশ্রয় নিছিলা তারা নাই, মানে মানুষ উপরে নাই দেখা যার। উবাইলাম, বাট যারা আশ্রয় নিছিলা এরা নাই, গেছইন গি, তার মানে বুঝা গেল পানি কমছে। এরা বেশিরভাগ আছলা বড় উঠো মানুষ। স্কুলর মাঠও ফুকনা, ফুকাই গেছে, সব সাইডও ফুকনা, এগুলোত পানি আছলো। এগুলো ফুকাই গেছে। উফ, পানি যাইতে জানো। সো ভিউয়ার্স, আমি সিকন্দরপুর দেখাইছি, যতটুকু সম্ভব দেখাইছি আপনারে। সো আশা করি আপনার ভালা লাগছে। আর একটা শেষমেশ যে কথা, দেখরা তো কিলা ঘামছি, দেউকা, দেখরা তো কিলা ঘামছি, অবস্থা খারাপ। সো হিসাবে তো একটা সাবস্ক্রাইব আর একটা কমেন্ট, লাইক তো অবশ্যই আশা করি আপনার কাছ থাকি। ইতা কইতে আমার গলা ফুকাই গেছে একবারে, মানে একবারে ফুকাইলাম, মুখেদি মাত আর না, মুখেদি মাত আর না, আমি পারাম না ভিডিও করতাম, আর ক্যামেরা ধরতে পারাম না। খুব দ্রুত পানি খাওয়া লাগবো, পানি না খাইলে অবস্থা সিরিয়াস খারাপ অই যিবো। সো ভালা থাকউকা, আজকের মতো সিকন্দরপুর স্কুলর সামন থাকি বিদায় নিই গি। আমার লাগি দোয়া করবা। আসসালামু আলাইকুম।